พี่น้องยังลากควันมาอยู่เด้อน่ะ นั่นพี่น้องลากควันมาน่ะครับ พี่น้องออกจากก้อนขาวมาเป็นฝาขาวปุยๆ นะครับ ลงมาช่องน้ำเงิน ตาเปล่าชัดเจน 150 ผ่าน ลุ้นอีกเด้อ 100 หนึ่งสิได้บ่ นี่พี่น้อง เป็นฝาเงินผืนใหญ่ โอ้ย เดี๋ยวภาพ เดี๋ยวภาพนี่นะ พี่น้องอยู่กลางฝาน้ำเงินผืนใหญ่พี่น้องนะครับ พี่น้องแนมก้อนขาวๆ สองก้อนน้อยๆ นี่นะครับ เสือทุ่งโชค ก่อสร้างกำลังแต่งหูไฟ เป็นแต่บาดเยี่ยมเด้อ ตาเปล่านี่ เปลี่ยนเป็นผู้ใหญ่รอบ สร้างรถแต่ง 170 ผ่าน มันจังหวะออกดี หูไฟ สุดยอด มันจังบ่ได้ถามครับพี่น้อง สาม ไป สอง หนึ่ง ไป บินลูกบิน ไป บินลูกบิน ไป โอ้ หางแตกเด้อ ความเขาลูกความเขา ขี้ลี่เลย สุดยอด สุดยอดเลย แต่ละคณะ แต่ละค่ายของบั้งไฟ ความสวยงามมากๆ เลย สุดตลอด เริ่มประกวดความสวยงามกัน หลายมากเลย คณะสุดยอดของความสวยงามของยโสธรปีนี้ สุดตลอดสายเลย บั้งไฟแต่ละคณะแต่ละค่าย สวยงามบ่แพ้กันเลย งามทุกคณะเลย งามทุกค่าย โอ้ย สุดยอด การตกแต่งความสวยงาม เอามือออกจากหน้ามา โอ้ย เต็มถนนสุดยาวเหยียดเลย อันนี้เป็นของอำเภอกุดชุม อำเภอกุดชุม ยโสธร โอ้ ใส่เทียนโบราณนะ หายากเด้ครับ นี่ของโบราณ กำลังตกแต่งกัน แน่นอน สวยงามมาก โอ้ สุดยอดเลย งามมาก โอ้ สวยงาม สวยงาม สวยงามมาก ของยโสธร โอ้ แต่ละค่าย สุดยอด สุดยอด รับชมนำกันเด้อ พ่อแม่พี่น้อง สุดยอดเลย โอ้ สวยงามมาก อันนี้ก็สุดยอดเลย โอ้ สุดยอดงามมากเลย คณะนี้ ค่ายนี้ โอ้ แต่ละค่าย สุดยอด ความสวยงาม สุดยอดความสวยงาม โอ้ ของยโสปี โอ้ย อากาศดีพร้อม ย่านแต่ฝนตกนำเนาะละมื้อนี้เว้ย สวยงามมาก คณะ มหาวิทยาลัย โอ้โห ป้ายชื่อเพิ่นบอกพร้อม สวยงามมากเลย แต่ละคณะบ่แพ้กันเลย แต่ละคณะ แต่ละค่าย สุดยอด จอด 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 นะ ของยโสธรทุกปีเลยล่ะ อ๋อ สุดท้ายล่าสุดตัวนี้ โอ้ สวยงาม ติด โอ้ สวยงาม บั้งไฟยโสธรขึ้นชื่อลือนามแล้วยโสธร แต่ละคุ้ม แต่ละค่าย แต่ละคณะ สุดยอด ลากพื้นกับถนนเลย สุดยอดเลย สวยงามมาก ความสวยงามสุดยอดเลย โอ้โห สุดยอด งามงาม สวยงาม สุดยอดเลย กำลังตกแต่ง กำลังตกแต่งความสวยงาม ช่างกำลังแต่ง โอเค นี่เอาไปทำอะไร นี่ไงอำเภอเริงนกทา เริงนกทาค่ะ จะถ่ายวิดีโอไหม เอาวิดีโอด้วย วิดีโอนะ วิดีโอเต็มตาแล้ว หนึ่ง สอง วิดีโอ อันนี้ของเริงนกทานะคะ เริงนกกระทาค่ะ สุดยอด สุดยอด มีขบวนสาวจ้างมาพิเศษเลยนะคะ นำมาจาก กทม. ครับ สุดยอดเลยนะครับ ความสวยงาม ครับผม สุดยอด สุดยอดครับ ครับผม ครับ สวยงาม ครับผม นนี่เครื่องเสียง โซนนี่เครื่องเสียงยาวประมาณเกือบ 1 กิโล นี่แต่เครื่องเสียงประชันกัน สุดยอดเลย เครื่องเสียงติดกันเลย แต่ละเวทีติดกัน เกมกีฬาบั้งไฟบั้งแรกของค่ายกีบกีฬา มื้อนี้จุดอยู่บ้านคำไผ่ ตำบลคำไผ่ ไทยเจริญ อำเภอไทยเจริญ ยโสธร มาถึง ยังรอคิว ก็ได้ลมหางลางหู มันทีเด็ดให้มาหมด ทีเด็ดสุดยอดเลย ต้องรับงามมาก อันแล้ว ใส่สองขา คำไผ่ทะลุฟ้าบั้งแรก เป็นฐานเตรียมความพร้อมแล้ว คุณสุชาดา เตรียมความพร้อม มาดามดา จากประเทศสกอตแลนด์ ขายแล้ว ติดต่อเข้าไปถึงปี 2020 2520 นะครับ คุณพัชรินทร์ 40 นั่นเป็นสตาร์ของทีมงานคำไผ่ทะลุฟ้าด้วยนะครับ รวมกันแพ้เสียหน้ากันเรียบร้อย ก็วางไปเลย หาขึ้นบั้งไฟหมด หาดึงบั้งไฟหมด ฮอดฐานแล้ว กำลังจะเอาบั้งไฟ เฮ้ย ดึงซอยเพิ่น เชือกมันสั่นๆเลยนะ เชือกมันสั่น เออ เข้าไปเลย ไปหยัง ไป ไป ไปเด้อ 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 ใส่แอว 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 เด็กเจ้าอย่าเฝ้าย่างขึ้นสูง รอบั้งไฟก่อน เออ นั่นละ ไปมาดิ ไป บั้งไฟกำลังขึ้นสู่ฐานของเกมกีฬา บั้งไฟจากยโสธรเด้อ พ่อแม่พี่น้อง บั้งไฟจากยโสธร แถวๆ บ้านโคกปาจิกของพ่อใหญ่เพิ่นล่ะ ไฟอยู่ใกล้บ้านมาฮอดพอดี มีบั้งไฟสองบั้ง ทีเด็ด เพื่อความต่อเนื่องในการบริการก็ลงไปของน้องแป้งมันแท้ แผนที่บริเวณสนามจุดบั้งไฟ โชคดี สาม สอง หนึ่ง ไป ไป ไปหมด ไปหมด ไป บิน ลูกบิน ลำโตสวยงามมากเลย หมอดเทวดา ครับ ไอ้นี่ชอบว่าคำหวาน ชอบว่าคำหวาน ไปสองฝั่งมาก คำไผ่ ตำบลคำไผ่ เกิดมาดีวันนี้เด้อ อาจารย์สร้างพักผ่อน รอเที่ยงจากคนข่าว องต่อ อ๋อ จงโชคดี สาม สอง หนึ่ง ไป ไฟเข้าถ่าน เจ้าจำเราได้อยู่บ่ เสื้อแดงๆ อ่ะ เราขอกินน้ำหน่อยหนึ่ง ไว้น้องให้เจ้าแล้ว โอ้ย เอามากัน 200 อะไรของเราเนี่ย เจ้าที่ได้ 500 น้องอีก 2 เจ็ด แดง ไฟนำกันเด้อครับ ที่คำไพไทยเจริญ ยโสธร อ๋อ สู้อย่างเดียวเลยครับเด้อ นี่ มื้อนี้ สู้มื้อนี้อย่างเดียวครับ สุดยอดครับ สุดยอดนะครับ ครับ ไอ้โซ่คนนี้พูดเรื่องอะไร เคยมาเปิด บรรยากาศหน้าฐานของคำไพ เลยบางครั้งนี่ นครเมืองน้อย สาม สอง หนึ่ง ไป สายสะพายปันหมอกกำลังจะออกจากฐาน โอ้ย ออกตัวเลยครับ บ่ต้องถามเลย คำไพธนูพากำลังขึ้นฐาน เป็นเอง ติดตาม หวังแห้งครับวันนี้ นี่ครับ โอ้ ลำตัวสุดยอด บั้งที่สองของเพิ่นนะครับเด้อนี่ บั้งที่สองของเพิ่น บั้งแรกก็ผ่านไปแล้ว 400 ผ่าน 400 ไปแล้ว บั้งแรก บั้ง คำไพธนูพาบั้งที่สองเลย โปรดติดตามว่าจะเป็นจังได๋ เบรกได้บ้างได้ ไป ไปลูกไป เข้าฐานแล้ว ฟ้าสีทอง เขียนบน ฟ้าสีทอง อ่ะ น้ำดื่มใครแล้วนะครับ บักขามหวาน สีทอง 445 ของพวกเจ้าอะ ฟ้าสีทอง อย่าไม่ออกตัวครับเสร็จแล้ว เปลี่ยนเข้ามาแล้ว ครับ หวาน เข้ามา ทีมงานบั้งไฟของบักขามหวาน หนึ่ง สอง สาม สี่ ร้อย เขาก็ไม่มี เขาก็ เพราะมันจงใส่ตามเนี่ย ลงก่อน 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 นั่งต่อบักขามหวาน เอาพี่น้อง แล้วกดติดตาม สิเป็นจังใดบักขามหวาน 300 โลบักขาม เดี๋ยวกดติดตามเด้อ ของเพิ่น ทีมงานบักขามหวาน ใช่ โอ้ นั่นเป็นสู่ฐานแล้วบักขามหวาน พี่เลี้ยงเอาขึ้นฐานแล้ว ไป ทีมงานขามหวาน นู่น ไป ไป ทีมงานนางต่อเด้อ นางต่อบักขามหวาน สุดยอดเลย ทีมงานนางต่อ โอ้ย ขามหวาน เพิ่นก็มาเต็มที่ละ โปรดติดตามสักครู่ สู่ฐานเป็นที่สมบูรณ์แล้ว ค่อยๆ ละครน้อย กระดานการบินดีแล้วนะครับ ตอนนี้เติมกันไปเรื่อยๆ 150 ผ่าน พื้นขาวลายบางพื้นใหญ่แล้วนะครับ ค่อยเคลื่อน ค่อยลดระดับเบาๆ มากหน่อยส่ำใดตามนำกันแล้วนะครับ พี่น้องแฟนพันธุ์แท้ บุญบ้านคำไพไทยเจริญ ความเบาน่ะดีเลยนะครับ สำหรับบั้งนี้ บั้งแรกประเดิมพันครับพี่น้องคำไพ ตี 69 ขอบคุณทีมงานที่ได้เข้าร่วมชุดถวายนะครับ เกมกีฬาลมหางล่างหู จะเป็นฐานคิวต่อไป ไฟมาจากทางยโสเด้ มาจากแถวบ้านโคกพาจิต มาจากทางยโส มาพ้อทางบ้านพอดี หางลากนี่ โอ้ สุดยอด การสร้างเป็น อ๋อ กำลังลาก อันนี้ครับ พื้นฐานนะครับ เป็นคิวที่สองนะครับ ในมื้อนี้นะครับ งานขององค์การบริหารส่วนตำบลคำไพ เย็นว่ะ นุ่มแช่เย็นนะ โอ้ มันสิใส่นมจะเล็กพวกเท่งนั่นน่ะ มันเฮ็ดกลมจะสองเหล็กดังว่ะ นม นมแช่เย็น ตามกันนะ มอดทันขึ้น ร้อนขั้นตอนสุดท้ายแล้ว นั่นละลงนุ่มเลยมัน มันติดหมูจนแล้วบัด นี่ก็ผู้ละพันสองพันเลย กระปากด้วยนะ นี่จังได๋สั่นนะพ่อ ดีอย่างที่ ดีเป๊ะ ก็บ่ยาก มันมวยใหญ่ดิ ผมเล่นเนี่ย ไปเล่นน้ำไผ่คนหมู่จัด เอาหมู่จักคนเนาะพ่อเนาะ เอา 1,000 2,000 ก็ได้ เล่นมาได้ 1,000 2,000 ลาไปยืนเขาเลยนะ